오늘 주시 주디에서 소개시켜드릴 이 청바지는 하이웨스트 청바지고요. 돌청 워싱이 들어갔기 때문에 조금 더 주시 주디만의 유니크함을 느끼실 수가 있어요. 그리고 절개선이 들어가 있어서 허벅지 라인을 조금 더 슬림하게 보여줄 수 있도록 디자인되었습니다. 저는 롤업 하는 걸 좋아해서 롤업을 하시면 좀 더 캐주얼한 느낌을 느끼실 수가 있어요. 포인트 벨트가 같이 옵션으로 되어 있습니다. 지금까지 돌청 워싱 데님 팬츠였습니다.